제티? 딸기 라떼인데? 딸기가 없나봐. 마셔봐. 생딸기 같은 건 없나봐, 맞지? 제티야. 나도. 짱짱. 내 브이로그에 들어갈 거. 우와. 윙크 잡채. 우리의 고구. 아 손가락 탔어. 아, 뜨거. 손가락 탔어. 진짜 탄 거야? 조심해. 근데 고구마 저렇게 껌박지에 싸놓으면 시커매지는데? 왜 속은 딱 가르면 느한 거 아니야? 아 손가락 타는 거 같아. 아, 뜨거. 껍질 깔 때 손 시커매질걸? 우리 집에서 먹을 땐 그러던데? 어! 고구마 다 탔어. 우와! 우와. 우. 오! 오! 대박. 아, 발이 너무 먹는다 너. 아니 토할 것 같아. 나도 볼래. 뭔데? 뭐야 이게 이게 뭔데? 뭐야? 이게 뭔데? 난 알고 있어. 이게 뭔데? 이게 뭔데? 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 겁나 좋아. 뭐야? 왜 이렇게 귀여워? 커엽지? 미친 거 아니야? 너무 마음에 들지? 와 근데 개소름. 왜? 아니 근데 이게 내 인스타에 계속 뜨거든? 이런 진짜? 비스무리한 핑크 신발이? 뭐야? 너무 커엽지? 아니 미친 거 아니야? 당장 신어봐. 언니 근데 이거 뭐야? 떼탄 거야? 아니야. 너 그렇게 아니 이거 써볼래. 너 무슨? 근데 내 편지 안 읽어보고 지금 소문만 아니. 내 편지 지금 버려졌어? 어디에? 아니야 여기 어디 안에 있는지도 있어. 몰라. 여기 안에 왜? 이야. 내가 당신 발 사이즈 너 내 발 사이즈 어떻게 알아? 기억하고 있었지. 45, 50 신는다 그랬잖아. 맞아. 그래서 50 샀어. 뭐야? 근데 심지어 딱 맞아. 딱 맞아? 딱 맞아. 45 샀으면 좀 작았겠다, 그지? 와 나 진짜 내가 포즈. 대박. 아니 왜? 뭐야? 아 똑같아. 나랑 똑같은데 내가 색깔은 다른 거 샀어. 이거 뭐야?